등대가 되고 싶다 등대가 되고 싶다 심현정 내게 주고 간 지독한 그리움 마음을 흔드는 건 너의 아련한 모습이 사랑스러웠기 때문이란다 그동안 수많은 사연이 있었다만 사랑한다는 흔한 말보다 더 진실함이 필요했고 이별 아닌 이별을 맞이해야 했단다 그 절망의 시간은 지금의 돌아보니 옛 이야기 희망을 품고 말이 달리듯 앞만 보고 여기까지 왔구나 그러나 삶이 어렵고 힘들 때 난 항상 너의 편이 되고 싶었다 두 잔의 차를 준비했고 그 잔은 내 말똥무였지 그 시간엔 아무것도 생각하고 싶지 않았어 나의 삶의 전부였던 너였는데 사랑해 주지 못한 걸 후회로 밀려든다 가버린 시간들 찾을 수만 있다면 제일 먼저 되찾고 싶다 넌 누가 뭐라 해도 나의 피부질한다 사랑해 주지 못한 걸까 사랑해 주지 못한 걸까 사랑해 주지 못한 거를